సో ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు శాండీ ఎడిట్స్. ఫ్రెండ్స్ ఇప్పుడు మాత్రం మీరు డెమోలు మాత్రం చూస్తున్నారా ఫ్రెండ్స్. ఇక్కడ వీడియో ఏంటంటే ఫ్రెండ్స్ ఇక్కడ మనకైతే ఫోన్ కాల్స్ మనకు రింగ్టోన్ ఏ విధంగా వచ్చినప్పుడు మనకి 2 బటన్స్ ఈ విధంగా వస్తాయి ఫ్రెండ్స్, రెడ్ బటన్ గ్రీన్ బటన్. ఫ్రెండ్స్ అదే స్టైల్లో కూడా సింపుల్గా అయితే మీరు పక్కన ఫోటో పెట్టుకుని సింపుల్గా ఒక వీడియో వాట్సాప్ స్టేటస్ని సింపుల్గా అయితే ఎడిటింగ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది కొంచెం కొత్తగా అయితే ట్రై చేశాను ఫ్రెండ్స్, నాకైతే నచ్చింది ఫ్రెండ్స్, మీకు కూడా నచ్చిందని అనుకుంటున్నాను ఫ్రెండ్స్. ఇది ఏ విధంగా ఎడిటింగ్ చేసుకోవాలి, దీని మెటీరియల్స్ ఎక్కడ ఉంటాయి ఫ్రెండ్స్, ఎలా పెట్టాలి, ఎలా చేయాలని నేనైతే మొత్తం అయితే చెప్తాను ఫ్రెండ్స్. వీడియో మాత్రం స్కిప్ చేయకండి, అలా అయితే మీకు అయితే అర్థమవుతుంది ఫ్రెండ్స్. ఇక్కడ ఏంటంటే వీడియో మాత్రం జాగ్రత్తగా విని మీకు స్కిప్ చేయకుండా చూస్తే మీకు అయితే తెలుస్తుంది ఫ్రెండ్స్ అదే విధంగా ఎడిటింగ్ చేసుకోవాలనేది ఫ్రెండ్స్. వీడియో మాత్రం స్టార్ట్ చేస్తున్నాను ఫ్రెండ్స్. మధ్యలో ఉన్న ప్లస్ ఐకాన్ మీద క్లిక్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ వచ్చేసి 16:9 మరి సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ ఏంటంటే మీడియా సేవర్ మీద క్లిక్ చేసుకోండి ఫ్రెండ్స్. డిస్క్రిప్షన్ మాత్రం ఒక ఫోటో మాత్రం ఇస్తాను ఫ్రెండ్స్, సింపుల్గా అయితే మీరు డౌన్లోడ్ అయితే చేసుకోండి ఫ్రెండ్స్. ఈ వీడియో మాత్రం ఇస్తాను, సింపుల్గా అయితే మీరు డౌన్లోడ్ మాత్రం చేసుకోండి ఫ్రెండ్స్. కైన్మాస్టర్లోకి ఇంపోర్ట్ చేసుకోండి ఫ్రెండ్స్. ఇంపోర్ట్ చేసుకున్న తర్వాత లేయర్లోకి వెళ్ళండి ఫ్రెండ్స్, మీడియా మాత్రం క్లిక్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు కూడా నేనైతే కొన్ని ఫొటోస్ అయితే ఇస్తాను కింద డిస్క్రిప్షన్లో మాత్రం మీరు డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఈ ఫోటో మీద క్లిక్ చేసుకొని దీన్ని ఇలా జూమ్ అవుట్ చేసుకోండి ఫ్రెండ్స్. ఈ విధంగా అయితే పెట్టుకోండి, ఇలా సైడ్ పెట్టుకోండి ఫ్రెండ్స్. ఇలా అయితే సైడ్ పెట్టుకోండి ఫ్రెండ్స్. సైడ్ పెట్టుకున్న తర్వాత దీన్ని కూడా లాస్ట్ వరకు జరుపుకోండి, వీడియో ఎంతవరకు ఉందో అంతవరకు జరుపుకోండి ఫ్రెండ్స్. జరుపుకున్న తర్వాత మళ్ళీ లేయర్లోకి వెళ్ళండి ఫ్రెండ్స్, మళ్ళీ మీడియా మాత్రం క్లిక్ చేసుకోండి ఫ్రెండ్స్. డిస్క్రిప్షన్ మాత్రం ఈ వీడియో కూడా ఇచ్చాను ఫ్రెండ్స్. సింపుల్గా ఇలా పెట్టుకొని దీన్ని ఇలా ఇక్కడ పెట్టుకోండి ఫ్రెండ్స్. ఇలా పెట్టుకున్న తర్వాత దీన్ని బ్లెండింగ్ అనే ఆప్షన్కి వెళ్ళి వెళ్ళండి. బ్లెండింగ్లోకి వెళ్ళి ఫ్రెండ్స్ ఇక్కడ స్కిన్ పెట్టుకోండి ఫ్రెండ్స్. స్కిన్ పెట్టుకుంటే ఆటోమేటిక్గా ఆ వీడియోకున్న బ్లాక్ అనేది రిమూవ్ అయితే అయిపోతుంది. ఇలా మాత్రం అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. ఇలా చేసుకున్న తర్వాత మళ్ళీ మీరు లేయర్లోకి వెళ్ళండి ఫ్రెండ్స్, మళ్ళీ మీడియా మాత్రం క్లిక్ చేసుకోండి. నేను డిస్క్రిప్షన్ మాత్రం ఒక టెక్స్ట్ అయితే ఇస్తాను ఫ్రెండ్స్, సింపుల్గా PNG టెక్స్ట్, దాన్ని డౌన్లోడ్ చేసుకొని ఇలా పెట్టుకోండి ఫ్రెండ్స్. ఇలా పెట్టుకున్న తర్వాత దీన్ని కూడా లాస్ట్ వరకే జరుపుకోండి ఫ్రెండ్స్. ఇలా జరుపుకున్న తర్వాత మీరైతే మళ్ళీ లేయర్లోకి వెళ్ళండి ఫ్రెండ్స్, మళ్ళీ మీడియా మాత్రం క్లిక్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ మాత్రం మీరు మీ ఫోటో మాత్రం సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఇక్కడ మాత్రం మీరు మీ ఫోటో మాత్రం పెట్టుకోవాలి ఫ్రెండ్స్. మీరు ఏ ఫోటో తీసుకున్నా పర్లేదు, కానీ మనకైతే మంచిగా అయితే లుకింగ్ ఉన్న ఫోటో పెట్టుకుంటే ఇక్కడ మనకు అవుట్పుట్ అనేది చాలా అంటే చాలా బాగా వస్తుంది ఫ్రెండ్స్. సింపుల్గా అయితే ఇలా దీన్ని సెంటర్ టు బ్యాక్ చేస్తున్నాను చూసారుగా ఫ్రెండ్స్. సింపుల్గా అయితే వీడియో మాత్రం అయిపోయింది ఫ్రెండ్స్. సింపుల్గా అయితే మనం ఒక 1 మినిట్లో మాత్రం ఎడిటింగ్ అయితే కంప్లీట్ అయితే అయిపోయింది ఫ్రెండ్స్. ఈ వీడియో ఎడిటింగ్ అయితే నచ్చినట్లయితే ప్లీజ్ ఒక లైక్ మాత్రం చేసుకోండి ఫ్రెండ్స్. మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇంకా మంచి వీడియోస్ కోసం అయితే బెల్ బటన్ క్లిక్ చేయండి. నాకు కింద టెలిగ్రామ్ ఛానల్, ఇన్స్టాగ్రామ్లో పోస్ట్ చేశాను, తప్పకుండా వెళ్ళి చూడండి. ఓకేనా, బాయ్ ఫ్రెండ్స్.